Nagana Mala. ओम विष्णु ओम विष्णु ओम विष्णु ओम तदो विष्णु सर्वमुखम सदा वैष्णव शूरा दिव्या चक्रुखा ओम पापहम पापकर्म पापात्ता पापशर्म दायमा पुंडरीकाक्षो सर्व पाप हरवहरि ओम अभवित्र पवित्रवा सर्वस्ता बतहैवा रक्षये पुंडरीकाक्षो सर्वार्थम अपाहं नमोयं कृष्णपादाय कृष्णपृष्ठभूतले श्रीमते भक्ति तीर्थर श्रीधर गुरुनानंद ईश्वरानंद गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुदेव परम ब्रह्म तस्मै श्री गुरवे नमः ओम अज्ञानो तिमिरान्धस्य ज्ञानाञ्जनो शलाकया चक्षु उन्मीलितं येन तस्मै श्री गुरवे नमः हे कृष्ण करुणा सिंधु दीनबंधु जगतपते उपेश गोपिकाकांत राधाकांत नमोस्तुते तप्तकांचन गौरांगे राधे वृंदावनेश्वरी विश्वभानु सुतदेवी प्रणामी हरे कृष्ण पंच कल्पतरुभ्यश्च कृपासिन्धुभ्यो एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः जगन्नाथ स्वामी नयनपथगामी भगो तुमी नीलाचले दिव्याशय नित्याय परमात्मने बलभद्र सुभद्रा जगन्नाथाय नमो नमः ओम बिंदाय तुलसीदेवाय जय विश्वोषित कृष्णभक्ति पददेवी सत्यवत्यै नमः नमस्ते नरसिंहाय वरद अल्लद दायिने ज्ञानं कशिपूर्वक्ष शिलाकथ नटाय उग्रं धीरं महाकृष्णं जलन्तं सर्वतोमुखं निःसिंहनिशमं भद्रं मृत्युर्मृत्युर्नमाम्यहम् नित्यानंद नमस्तभ्यो प्रेमानंद प्रदायिने कलह कलनाशाय जहन्नम तताय नमः नमः प्रदन्नाय कृष्ण प्रेम प्रदायिते कृष्णाय कृष्ण चैतन्य नामने गौरचिष्टे नमः पंचतत्म आत्मकाम कृष्ण भक्त रूप स्वरूपकाम भक्तावतारम तत्म नमामि भक्त शक्ति जय श्री कृष्ण चैतन्य नित्यानंद जागरित गदाधर दिवासादि गौर भक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय श्रीमद् भगवद गीता चतुर्थ अध्याय ज्ञान योग श्लोक नंबर 23 गत संघर्ष मुक्तस्य ज्ञान अवस्थित चेतस्य योग चारत कर्म समग्र प्रविलते অনুবাদ যারা প্রকৃতির গুণের প্রভাব থেকে মুক্ত হয়ে চিন্ময় জ্ঞাননিষ্ঠ ব্যক্তি যজ্ঞের উদ্দেশ্যে যে কর্ম সম্পাদন করেন সেই সকল কর্ম সম্পূর্ণরূপে লয় প্রাপ্ত হয়। ওম গঙ্গা গীতা সরস্বতী সীতা সত্যা প্রতিব্রতা ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা ভক্তিজ্ঞানী অর্ধমাত্রা সীতানন্দা কুলম্বী জ্ঞাননাশিনী বেদত্রী প্রানন্দা দ্বাদশ জ্ঞান Nitya
জগদীশ নরবন্ধু জয় জগদীশ জয় জগদীশ জয় জগদীশ তব কর কমল বরে
প্রেমানন্দে মা ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं वृषणं भद्रणं मृत्युर्नमाम्यहम् ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं वृषणं भद्रणं मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं वृषणं भद्रणं मृत्युर्नमाम्यहम् Soalnya sudah begitu pun. नमस्ते नरसिंहाय तारिणे ध्यान वशीपुर বক্ষ লাভ নাখালা হে নৃসিংহদেব আমি আপনাকে আমার সশ্রদ্ধ প্রণতি নিবেদন করি আপনি কল্যাণ মহারাজকে আনন্দ দান করেন এবং পাথর কাটার ধারালো কান্তের মতো আপনার নখ দিয়ে আপনি হিরণ্যকশিপুর বক্ষ দান করছিলেন হে নৃসিংহদেব আপনি কল্যাণ মহারাজকে যেভাবে সমস্ত বিপদ থেকে রক্ষা করেছিলেন আমাকে সেই বিপদ থেকে রক্ষা করুন হে নৃসিংহদেব আপনার জয় হোক আপনার জয় হোক আপনার জয় হোক ইত নৃসিংহ পরত নৃসিংহ যত যত যামি তত নৃসিংহ বহি নৃসিংহ বিদায় নৃসিংহ নৃসিংহমাদি শরণ প্রপদ্যে হে নৃসিংহদেব এখানে রয়েছেন এবং তিনি অন্যদিকেও রয়েছেন যেখানে আমি যাই সেখানে আমি শ্রী নৃসিংহদেবকে দর্শন করি তিনি আমার হৃদয়ে রয়েছেন এবং তিনি বাইরেও রয়েছেন তাই আমি আদিপুরুষ পরমেশ্বর ভগবান শ্রী নৃসিংহদেবের শরণ গ্রহণ করি হে নৃসিংহদেব আপনার জয় হোক আপনার জয় হোক আপনার জয় হোক কাবকার কমলবারে নাক অদ্ভুতম সিংহ দলিত হিরণ্যকশিপু তনু সিংহ কেশবর্ধিত নরহরি রূপ জয় জগদীশ্বর হে কেশব যখন আপনি নৃসিংহরূপ ধারণ করেছিলেন তখন আপনার করকমলের নখাগুলি অতি আশ্চর্যবহ অগ্রভাগ যুক্ত হয়েছিল আপনি ওই নখ দিয়ে দৈত্যরাজ হিরণ্যকশিপুর তনুভঙ্গটিকে বিতাড়িত করেছিলেন হে নৃসিংহরূপী জগদীশ হে হরে আপনার জয় হোক আপনার জয় হোক আপনার জয় হোক জয় নৃসিংহ শ্রী নৃসিংহ জয় জয় শ্রী নৃসিংহ উগ্রম বীরম মহাবিষ্ণুম জ্বলন্তম সর্বতোমুখম নৃসিংহ বৃষণম ভদ্রণম মৃত্যু নমামহ
জয় শ্রী নৃসিংহ, জয় শ্রী নৃসিংহদেব, শ্রী নৃসিংহদেবের জয় হোক, জয় হোক, জয় হোক। সর্বাধিক প্রজ্বলনকারী উগ্র বীর মহাবিষ্ণু, তিনি মৃত্যুস্বরূপ, সেই ভীষণ ভদ্র নৃসিংহদেবকে প্রণাম জানাই। সেই নৃসিংহদেব আপনার জয় হোক, আপনার জয় হোক, আপনার জয় হোক। শ্রী নৃসিংহ, জয় নৃসিংহ, জয় জয় নৃসিংহ, প্রহ্লাদ দেশ, জয় পদ্ম মুখ ভৃঙ্গ। প্রহ্লাদের প্রভু লক্ষ্মী দেবীর মুখপাদ্যের প্রতি ভ্রমর রূপ শ্রী নৃসিংহদেবের জয় হোক, শ্রী নৃসিংহদেবের জয় হোক, জয় হোক। বাগীশা যস্য বদনে লক্ষ্মী যস্য চ পক্ষসি যস্যস্তে হৃদয়ে সংবৃত তাম নৃসিংহ মহ ভজে। বাগদেবী সরস্বতী যার বদনে এবং লক্ষ্মী দেবী যার বক্ষদেশে দিব্য জ্ঞান বা শক্তি যার হৃদয়ে বিরাজমান, সেই শ্রী নৃসিংহদেবকে আমি ভজনা করি। হে নৃসিংহদেব, আপনার জয় হোক, আপনার জয় হোক, আপনার জয় হোক। প্রহ্লাদ হৃদয়ং আহ্লাদং ভক্ত বিদ্যা বিদারণং সরতি রুচি বন্দে বীরান্দ্র বন্দম হরি। প্রহ্লাদ মহারাজের হৃদয়ে নিয়ত আনন্দকারী, ভক্তের অবিদ্যা নিধনকারী, চন্দ্রকিরণের মতো সিন্ধ করুণা বিতরণকারী, সিংহের মতো বদনমণ্ডল, সেই শ্রীহরিকে বন্দনা করি। হে নৃসিংহদেব, আপনার জয় হোক, আপনার জয় হোক, কৃপা করুন, কৃপা করুন। ওম নমো ভগবতে নরসিংহায়, নমস্তে নমস্তে নমস্তন্তে যস্যে আবির্ভব বজ্রনখ বজ্রদৃষ্টং কামস্যাম রন্ধ্রয় রন্ধ্রয় তম ব্রশ ব্রশ। ওম স্বাহা অভয় আত্মানি ভূয়ষ্টা ওম হ্রৌম ইতি। ভগবান শ্রী নৃসিংহদেবকে নমস্কার। হে সর্ব তেজেরুষ্য, হে বজ্রনখ, হে বজ্রদ্রষ্টা, আমাদের আসরিক কর্মবাসনা সমূলে বিনাশ করো, আমাদের অজ্ঞান অন্ধকার বিতাড়িত করো, আমাদের হৃদয়ে অভয়রূপে তুমি আবির্ভূত হও। হে নৃসিংহদেব, আপনার জয় হোক, আপনার জয় হোক। সভস্ত বিশ্বস্য খাল প্রসাদম ধায়স্তম ভূতাং শিবম নিহিত ধ্যায়া মনুষ্য ভদ্রং ভজ তাদ ভজচ্ছে। অবিশ্বতম নৌ মতির পদ্ধত নিখিল বিশ্বের মঙ্গল ফল ঈর্ষাপর ব্যক্তিরা অনুকূল হোক। সর্বজীব ভক্তিযোগ অনুশীলন করুক, তারা পরস্পরের মঙ্গল চিন্তা করে শান্ত হোক। সবাই কৃষ্ণ ভজনা করে। আমাদের নদী শ্রীকৃষ্ণ সর্বকমজন কৃষ্ণ। হে নৃসিংহদেব, আপনার জয় হোক, আপনার জয় হোক, আপনার জয় হোক। মাগারদা আত্মা জয়বিত্ত বন্ধুস্বসু সঙ্গ যদি সাধ ভগবত রেয়স্যু ন। ইয় প্রাণ বিদ্যা পরিতুষ্ট আত্মবান সিদ্ধ দ্রন্ত ততেন্দ্রিয় প্রিয়। হে প্রভু, কোনো বিষয়ে যেন আমাদের আসক্তি না হয়। যদি আসক্তি হয় তবে গৃহ স্ত্রী পুত্র বিত্ত বন্ধু বান্ধব সমৃদ্ধ সংসার কারাগারের প্রতি না হয়ে যেন তোমার প্রিয় ভক্তদের প্রতি হয়। হে নৃসিংহদেব, আপনার জয় হোক, আপনার জয় হোক, আপনার জয় হোক। একটা বই না না ওই ওরা মাস্টার একটা ওই রবীন্দ্র ওই এই আমি বাজি দিই, এই আমি বাজি দিই। হ্যাঁ ওম নরসিংহায় নমঃ। একবার করে বলবেন আমার সাথে? ওই যা ওই ওম নরসিংহায় নমঃ, একটা নাম ওইবার কইছি, ওই একটা ওই সরলের দাম পারো ওই আবার না, আর একটা নিচে। ওম মহাসিংহায় নমঃ। ওম দিব্য সিংহায় নমঃ। ওম
नरसिंहाय नमः। ओम महादेवाय नमः। ओम स्तंभजाय नमः। ओम उग्र रचनाय नमः। ओम रुद्राय नमः। ओम सर्वभूताय नमः। ओम श्रीमाते नमः। ओम श्रीमाते नमः। ओम जगन्नाथाय नमः। ओम त्रिविक्रमाय नमः। ओम त्रिविक्रमाय नमः। ओम श्रीहराय नमः। ओम कुलाहलाय नमः। ओम चक्रेनाय नमः। ओम विजयाय नमः। ओम जयवर्धनाय नमः। ओम महानंदाय नमः। ओम पंचनाय नमः। ओम परब्रह्मणाय नमः। ओम अभराय नमः। ओम घोर विक्रमाय नमः। ओम जलमुखाय नमः। ओम महाजलाय नमः। ओम जलमानय नमः। ओम महाप्रभाय नमः। ओम निधलाक्षाय नमः। ओम सहस्रखाय नमः। ओम दुर्निखाय नमः। ओम प्रतापाय नमः। ओम महाद्रष्टध्वनाय नमः। ओम प्रज्ञाय नमः। ओम चंडकोपिने नमः। ओम सदाशिवाय नमः। ओम हिरण्यकशिपु सिंहाय नमः। ओम दत्तदानव भंजनाय नमः। ओम गुणभद्रनाय नमः। ओम महाभद्राय नमः। ओम बलभद्राय नमः। ओम करलाय नमः। ओम विकलाय नमः। ओम विक्रते नमः। ओम सर्वकृताय नमः। ओम शिशुमाराय नमः। ओम तिलकात्तनाय नमः। ओम ईशाय नमः। ओम सर्वेश्वराय नमः। ओम विभवे नमः। ओम भैरवंभाय नमः। ओम दीपाय नमः। ओम मुक्ताय नमः। ओम माधवाय नमः। ओम अद्भुतदाय नमः। ओम अक्षराय नमः। ओम सर्वाय नमः। ओम वनमालिने नमः। ओम बड़बड़ाय नमः। ओम विश्वस्तंभाय नमः। ओम अद्भुताय नमः। ओम भायाय नमः। ओम श्री विष्णवे नमः। ओम पुरुषोत्तमाय नमः। ओम अनोघस्त्राय नमः। ओम नखास्त्राय नमः। ओम सूर्य ज्योतिषे नमः। ओम सुरेशाय नमः। ओम सहस्रबाहवे नमः। ओम सर्वज्ञाय नमः। ओम सर्वसिद्धिप्रदाय नमः। ओम वज्रदष्टानाय नमः। ओम वज्रनखाय नमः। ओम परन्तपाय नमः। ओम सर्वमंत्र रूपाय नमः। ओम सर्वयंत्रकर्ताय नमः। ओम सर्वयंत्र विदरताय नमः। ओम अव्यक्ताय नमः। ओम सुव्यक्ताय नमः। ओम भक्तवत्सलाय नमः। ओम वैशाख शुक्लताय नमः। ओम शरणागत वत्सलाय नमः। ओम उदरकीर्तये नमः। ओम पुण्यात्मने नमः। ओम महात्मने नमः। ओम चंड विक्रमाय नमः। ओम वेदत्राय प्रपूज्याय नमः। ओम भगवते नमः। ओम परमेश्वराय नमः। ओम श्री वत्सथाय नमः। ओम श्री निवासाय नमः। ओम जगतव्यापिने नमः। ओम जगन्माय नमः। ओम जगतपालाय नमः। ओम जगन्नाथाय नमः। ओम महाकाय नमः। हाथ धरे रखें और से करा से तो हमें नहीं। ओम महाकाय नमः। ओम धीरूपभूते नमः। ओम परमात्मने नमः। ओम परम ज्योतिषे नमः। ओम निगणाय नमः। ओम नित्यशोरिणे नमः। ओम परमात्मनाय नमः। ओम परम तत्ताय नमः। ओम परम धामने नमः। ओम
यमन्त विघ्नाय नमः ओम सर्व आत्मने नमः ओम ध्याय नमः ओम प्रह्लादपदकाय नमः ओम श्री लक्ष्मी नृसिंहाय नमः। हे नृसिंहदेव কার্য করুন। হে নৃসিংহদেব আপনার চরণে সহস্র কোটি প্রণাম। আপনি প্রহ্লাদ মহারাজকে যেভাবে সমস্ত বিপদে আপদে রক্ষা করেছিলেন আমাকেও সমস্ত বিপদে আপদে রক্ষা করুন। আপনার জয় হোক, আপনার জয় হোক, আপনার জয় হোক। নৃসিংহদেবকে প্রণাম করুন।